Okay, hello everyone. No, tapu dawe mga party wakana poko wane no. Tad hanya de buton no logo dawe FS current historically na no. Ako nida babi mahada hada bara le Christmas bana no. Christmas bayan mo da dawe BC de set mwe na no. Ako nida without you na no de clue da da do bana no. Ako da no gete dawe da lama chua mi da bana le na no. Aku ni nak pakai hashtag dollar, nak cedodo dah cecece, nak cedodo dah cecece di aku tu kikur kulina no. Aku ni dah pakai lekok nak doa, nak kikur kulu kemana di le, na no. Aku ni dah terkeliru peleleta terbani, nak berdoa puwe kuat ada, nak mata ada channel play baca dulu. Aku dah pas suara data guna no. Aku ni sumber dollar hehehe bahasa sih, nak lekua no. Pagi lela kuat guli, nak suara guna pagi kuat guna kau beda no. Wah, saya suka di city, nana saya hipo kuah kuah bagunya nana. Tapi mian nasi lela kuah sebab nana nasi kuah lada kau beli nana nasi lela cek kuah sebab nana mian tan ni mazal je nana nasi kuah mian dah sampai nana hegi hebau lagi nana. Aku dah mian mian dah pada mai mana lepas nana pada tepo te alba. Pada le le condor dulu caca cilong nana. Wah, nana kini belum ni, nana cedod dulu, cecece dah musuh ni, nana belum jadi mit ni ba, nana WCC dah pun musuh ni pelirannya, nana. Tapi nana WCC mina kemana sah, nana tahu dah nana. Nampi kemana dah tadi dah muda, dah ni muka, tahun ni WCC ni nana. Tapi nana buat dah pun muda, dah pun pas, dah pun musuh ni buat kita pada lagu mana, nana. Omi otwi, licin nana kalau bawa dah pusing aku ni nana. Memilu, pusing dia kau muat tuli, no omi otif lah, no buat awak tak jen, no mawat tu sesat ter, dah nyasot ter, dia awak suki sakwa mensia ter, no tanah halu, awak dapat kau dah tu taya sih, mau tu mau kau dah tak sih panih, no dah cahku dah nak klik kuat kok, no dah awak dah klik kuat ter ni, no tambah kalau keluar ni, pat awak dah kau dah pusing kan ni, tak doa, no keluar no. Tambah na wa jila kau dah le, awak le cahdo tu dah cah cici ini, no tambah le le dia kau dah kau web pada mu. Wah pada mu, balap hati tu eh. Ami bahasa sa puli, wada podo wada puli kaya tak mian terlihat tu eh. Bang cedodo cececin na hulan, tu eh puli, mian dia pok kena pay je leh puli tu eh. Mian terpay je leh tu, oh wuli, cina kau kena tu eh dah. Keh dah puli, tapi mian mian dah nasi kita kau tazah wuli ah. Kita kau tazah wuli puli tu eh. Keh, tapi mian mian dah pemain mana sa bape puli nak si endol leh kuasa biasa tu na. Nasi mah aku terlalu ni mian tak usah masa je leh, na puli endol leh tisa jalan mian sa belanah dah dia. Nanti awak dah puas kan ni kita ketawa tak potong liru di kebab level level kuning no. Tambah dia pergi lah tuwe kau lah dia lah jodoh dulu lah caca cina si kau dah pujon dah demi baik pujon dah. Memuja kaca mila buat aja dah tuan. Loko loko awak dah pujon lupa dia bah. Memuja kaca dia buat sese dah mati dah bah dah. Agar demi dia all pujon pujon tuan sese lah dah muna tak kaya dan si memuja kaca dia sese bah lupa dia bah dah demi mula pujon lekwa sebab mila bun hujir panen dah. Memba kau liah. Memba kau dah pujon dah kemajuan lah. Nak tapi ada waktu pujon apa sese panen lah. Bagai mana hu pujon lah tuan. Okay. Belajar kan? No, pada benda wajib sedap polisian ni, jangan sakit dah le, tapi aku ni no. Pe helik leh ni bagi tete mana, kena kahnya muklo tu warna wahyu ada ye pula, no no no. Pada dua puluh puluh hi, uangan pun aku acuh, wajib sedap polisian ni dekat le pula, no cuma no no. Mak nuha tak kira salah wajib sedap puwe pe mahat menangkan hari ni. Pujian itu tetapi awak tak kita keluar non mimiwan non. Tambah nak wajib sedap soal ni le puah, bukan le tu maju non non. Nah, dua depan, baru pujo kuah, nata lata kuah, nampak kuah payah nak huna. Kuah abu, po abu sah sih pernah tak plak, apa betema tak gima nak hitam ni. Jemblon lekuah tak po tak lini ni tepo sah ni no. Abu huna demi mata hawa mana, tak masuk masa tak po tak lini demi mata hawa ba. Jemblon wasih ha, lusa kuah wena no, pujo nah lusa kuah dah yahoo na. Dia puli, nabe dia tambah dah wah dia bahana puteh. Masa sedih kau bawa corona, tenui belakang kini bawa makan balo, puji kadi awak tebal awak ni ba. Tempat awak sedih, bagi tadi mana khusus aku nak sedih, mitol lebana, tadu dulu caca cekan ni, beli tola lida bahkan, yakar keli ni no. Tempat awak sedih ni, hey, kewan ni no, hey, ke udah puni tenui belakang kini ni no. Tenui belakang kini lah bu Bali no, sekarang tola ke bakku dah buh bani pujon ni halut tebi awak na. Apa lebih ni no? Wahida, udah tawal pun, udah hiu yer pelat no. Tapi minyak dah lekuk jelah sana. Lekhi dah, mimba dah pakai leh dah mimba. Heku he, cewanya ojil lah no. Tapi mana wasi ni kita kau tawat apa tali leh? Kau cewa dah condong dulu caca cie abu huni no.
ตำรวจแล้วก็ว่าบุญเดนีมาเดนีเดนีมาเดนีนะแต่เดวด้านเนี่ยคือรอตลอดเนี่ยแต่ไม่ได้เล่ทันต่ออยู่บ้านนะแต่ไม่ได้ใช้อยู่บ้านนะมาเพมาซีออซีแล้วนะเนาะเดนีว่าเดนีว่าอ๋อเยอะนอกจากบุญเนี่ยถ้าทบบาปเป็นหนุ่ยนะแต่บุญสันนะตาวีมาอยู่นะอับบืออับเฮืออับจีแล้วอับบือเฮือคือรอตลอดเนี่ยวิลเลอร์บารีบางทีที่มาบ้านขาเลยตาเพื่อตามาเลยคือบุษย์เสียผ่านหัวดินเนี่ยวิลิสิลลี่นะเนาะตำรวจน่ะเวสิสันเนี่ยเฮ้กี่โอ้ดอลเลฮิลโคดานะเนาะอ่ะคนนี้เด้อนะโกดาเฮโกดาเนี่ยปกติเนาะตะซอบาตะซอตะลาบาตะลานะเนาะอะคนเนี่ยปกติติดาเลยอะคือละเนาะเฮโกยีรอยีทอลอเนี่ยสตาร์เซกตอลเลตรีซาเดเจบัจเจเดเจบัจเจนะตะบอดคลอกดอลตะจูลอกดอลตะจูคาวดอลนี่เนาะบาเซกตอบาดาเลวากบารูคือวากบาแพคือแพซีดอลนี่เนาะอะคนเนี่ยเซกตอบาดาลีเนาะเลวากบาโกวะดาซุบิซุฮูเนี่ยเนาะอะคนเนี่ยตะคลซุบิซุฮูวะดาวะเซดากบาเลรูคือนะกบาเลมาปลอแวคือวีมานะเนาะบาศาสนาเกดีมิเลจอดดุดจอเฉเฉเคียนนะดิเนาะอะวะอะคือตะลอนนะดิอะวะเซดาปูเคียนตะเลมาเลบาเนาะเลมาตะปูเลบาบาศาสนาบัมนูโคเลดาลุมโฮตะนี่ฮอดาพูว่าได้พูดสอดแล้วมาจะบูฮูลีอ่ะคนตาแต่นี่ไงเดี๋ยวว่าเส้นดอกปูไว้แค่นี้เนาะก็มาดอกมากากี่ว่าได้พูดสอนอ่ะบูนี่เนาะอ่ะคนเนี่ยปัดดูบัวบัวเส้นผ่านเนี่ยก็บ้านแล้วมาเจอหน้าลอซานี่เนาะตำรวจเนี่ยสกัดตอนนี้บ้าบัวท้อบัวท้อเราเนี่ยปัดบ้านแต่นี่เนาะบ้านแต่นี่เลยว่าได้จอดดูหรอจอดเฉยๆที่พันล้านนี่เนาะว่าเส้นดอกพมุสเซอร์นี่เนาะเกตเต้ก็ต่อว่าเขยพัวดอกพัวปอดตัวบ่ก็เชื่อบ้านขาเลือกก็บ้านแล้วแพ้คือแพ้ซิกแล้วโง่คือเลยมาเจอว่าได้คือสอว่าได้อะคือนี่เนาะเพื่อไว้กระแตกระตอว่าว่าได้ตาโพต้าหลีกันนี่นะป้าอู้ดเอาไว้ตัดดูขีดดูยีหน่าอยู่นะแต่โพสันนะว่าโอ้ลูตัดล็อกขาคนแต่โพสันเนี่ยป้าแต่ผลนี่ได้กระหับเปียวตัดล็อกตาเกลียอยู่แล้วหน่าอยู่นะเนาะว่าได้เนี่ยขีดดูเนาะตำรวจเอาไว้ให้บูโรบูโรบูโรกว่าเจอลูไอ้ยีนี่เนาะที่ว่าได้จอดดูดูหรือจอดเฉยเฉยเนี่ยอัมมูเนี่ยเอาไว้เสียเสียเนี่ยคือตาโพต้าหลีลีพันละยีเนี่ยกระแตกระตอสันเนี่ยเกลียพิลเลมายี่หล่อแต่โพสันนี่เนาะป้าป้าเฮคิดดูนะนะว่าเฮบูโรบูโรก็เวดมุปะเวดมุปะแล้วก็จะเอาว่าเนินซื้อดอกพุ่มเอาวันซื้อดอกพันเนี่ยแกได้ซื้อแกได้ป้ากูบอกกันย้อนละได้แกบอกกันย้อนละมั้งได้พูดได้จะมีเนื้อเมียวได้เฮ้ได้ให้ตาอุบิโอซาได้เจ้าพอตอนนี้จอดดูอ่ะมัวเดินเอาไว้เก๋ท้อเลยบุญน่ะแล้วป้าจะมุ่งพันเองนะว่าจะมุ่งเนี่ยเฮ้ได้คีพูน่ะได้เด้อเพดดูพื้นเรือนี่เนาะเพดดูพื้นแต่สกอตันเลยจอดดูดูจะเฉฉี่อ่ะมัวเดินเนาะดูเพื่อนเนี่ยสันนี่เนี่ยนี่เนี่ยคุยทุกว่าจะพาเขาเราได้จอดดูอ่ะมัวอ่ะไปยี่หล่อน่ะได้เด้อนะเนาะอ่ะคนนี้เนาะพาร์ตี้ดูพื้นเรือนี่ปากกวนมีเลยพาร์ตี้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 เนาะพาร์ตี้พาร์ตี้นี่เนาะเฮ้ได้ไอ้พวกเขาบดดูเนาะพาร์ตี้พาร์ตี้พาร์ตี้อักจาร์กาเดอมาร์กาเดอพอนิเซอร์กันนะเนาะอีพวกเขาพอนิเยอร์กันเนาะเลือดดารานี่แกได้ปอกควาเนาะตาดาเนี่ยปอกควาพวกเนาะสันนี่ก็เป็นยันนี่คืนนี่นะเนาะมีเรื่องว่าเด็กคนนี้แกได้พอดูเด็กมือเด็กพอดูควาแค่เนี่ยแบบแต่ที่มันยาบอลนะเนาะอู้ดอดาพอมือเด็กยิ่งนะอีพวกเขาพอดุเนาะตอนร้อนหนาดีเนี่ยพาร์ตี้พาร์ตี้นี่เนาะให้ย่อได้แล้วกลัวคนนะเออนะเปรี้ยวผัดท้องเดี๋ยวเลื่อนยาวได้ว่าไปย้อนเลยว่าก็ย้อนดึกเลยสาเล่เปรี้ยวผัดท้องเดี๋ยวนี้อ่ะเออถ้าสิ่งผ่านเนี่ยเนาะถ้าเรียนยาเสพติดถ้าเคยมาตำรวจเราดิพาร์ตี้พาร์ตี้เนี่ยซีกว่าเวลาจอดดูอ่ะมันเนี่ยอันมีไหมดูมือปวดเวลาคนเนี่ยสาวได้เลยสาวพอดูจ่าหลีจะพูดเนี่ยเป็นชั่วโมงสับกะหาคือพี่ตาลอตาเกล็ดมีมีอะไรเป็นเมียโอ้เป็นเมียโอ้บุ๋ยโอ้สาวไปเวลาเนี่ยดูตัวเนาะตัดต่อว่าจะเสพมันเนี่ยเอ๊ะเราจะดูมือปวดอะไรเด็กผู้ป่วยเด็กบาลูบากูบากัวเนี่ยตลอดตะเกลนดูดูดอทเธอเราด้วยนะอ่ะคนเนี่ยปวดตะวัดเพื่อนักเรียนไปเฮปิโอสอนอะไรเราด้วยแต่ไม่ได้ยีเทนินต่อยีบ้านด้วยนะอ่ะคนเนี่ยปวดดูปวดตะวัดเพื่อนมีอู้อายด้วยบ้างหินเนี่ยโคดอเป็นเยี่ยพลาด้วยนะซีมีบ้าสาวเด็กนู้นรอโจรอทุรออยู่อู้สีเราด้วยนะอาการมีตลอดตะเกลนตะเกลกอดวันเนาะแต่ว่าคนเนี่ยปลุกปักให้มาชูมาชาวเด็กโอ้ยบ้านนอนซีมีบ้าสาวเด็กว่าตลอดตะเกลนดอดุนอนซีมีบ้าสาวเพดนซีเพดไม่เกินเด็กนซีตลอดตะเดียวตอนบ้านเนี่ยที่พัดดินเนี่ยกว่าจะย่อย่อตัวว่าเนี่ยว่าให้เราเย็บเล็กเกล็ดอย่างนั้นนะเนาะเออเนี่ยจะมีเดียวเนี่ยตาเกตากลัวดินเนี่ยปลาเล็ดเตี้ยเนี่ยพื้นซอยเนี่ยเนาะพื้นซอยปกติที่มาจะมีเรื่องตัวสาวป้าบ้านศาสนาเกิดเพจตัววอดเนี่ยปุ่นดีปลาปัดโอ้ปลาแก้วอย่างนั้นนะเนาะว่าตาโครมีเรื่องอะไรล่ะปลาเตี้ยกลัวนะพื้นซอยดิเออเอาไว้ลูกเขือดินเนี่ยตามมาดิปกติที่มาเนาะเนาะจะเสียสอนลูกสาวจนมีเรื่องบ้านมีวันนั้นเนาะตำรวจเสียก่อผู้รอสาวเราดินเนี่ยว่าตีเราเจอได้พาร์ตี้พาร์ตี้เดี๋ยวพูดโดยเขียนที่นี่คลิปเลยเนาะพาร์ตี้พาร์ตี้พาร์ตี้นี่เนาะไปที่ผู้ขอพูดเนี่ยเดือดเนาะพูดโดยขวาเดี๋ยวเดียพูดเดี๋ยวพูดมาเนี่ยเสียเนี่ยเดือดเลยมาวันนั้นเนาะเอาไว้เสียๆปัดเดียวเนี่ยที่นี่เนาะตัวบุตรยีเนาะจอดโดดเนาะจอดเฉยๆมือเดือดเนี่ยที่ยืมบ้านเนาะตัดเดียวได้เนาะป
Pati ni wai sese ni na. Pati ba ta so ki so yin na wai sese hi kia na. Pati ni wil ba di ma. Ba khali ta o ta o rak ba. Mu bi ka sa ba mnu la wai sese ni he so. Na. Ta tiêu da lưng. A wai da ba khá da lưng pati pati ni. Na kia da ba gan yo lưng. Ka cho khu ku lo kla na. Ta ma da mi ni yu ko rak ba ba. Kia da lưng ko pu yo rak ba. Ba sa ta na ki da wai he da ni du to wo ke le da pla da da. Wa ta te pla wai ji ba na na. A po sa ni da lưng pati pati te wai po sa ni. Na a wai sese he pyo na ni. Ta mi ni ta wo ga ba ko plo le ba khá ta du ta ya. Ba khá le du da. Le ko pu yo ba khá le pu yo. A ta cho ti ma na rak ba na na. คนเอาไว้ซื้อเนี่ยจีบไปยอกครับแล้วโอ้ด่าดูตัววัวบุลวันนะเฮียพี่เอาไว้คิดดูนะมิลล่าอุ้งกันเสร็จพันนี่พี่เอาเลยไปกินอะไรแต่เต๋อไว้ที่บ้านอ่ะเนาะบ้านมือคุณแหละคิดเป็นการนั่งเสียดีเนาะบ้านขาเลือกพี่เอาดีมันเนาะมาขาดวางยาพูทอบุลันเลี้ยงเลือกมาขาใครเสร็จตึกตัวกระตับนะตอนนี้นุ้ยชีเบลเนี่ยไปยอนเนี่ยมาไว้กู้เองนี่ก็ยอกยอนนี่ก็ยอกยอนนะเนาะบอกกันยอกกันเด็ดเด็ดดูแลสาวอย่างนี้เสียอุลาที่อ่ะคนนี้เด้อเลือดตาเดือดตาอย่าพอคนนี้เนาะพอดูปวดหัวปวดตูดแก่กอดแก่เลือดตาผลิตาเผื่อเด้อเนาะนานก็เสียดินล็อกก็น่าสะสมูปานั่งเสียบล็อกก็สะสมูแล้วเนาะคนเนี่ยเป็นดีประโพอุดเอาไว้เส้นบ้าเปียวไว้ยี่ล้อนเนาะไปแต่เต็มอ่ะไว้ให้โอดาเพย์ย่ำหมูกรดวันนี้เนาะเคล็ดเคล็ดจีดว่าฮีคนเนี่ยโอดาหนุ่ยเพลินน่ะเนาะคนนี้เนาะพาร์ตี้พาร์ตี้นั่งก็เสียดินเนาะเด้อเอาไว้โอ้เนี่ยตัดต่อพวกเราดีไปแต่เต็มอ่ะเนาะเอาไว้รอเดือดเวลาผู้ชายเนาะไว้ไปแต่เต็มอ่ะผู้ชายเนี่ยตัดเตวันได้ปฏิปฏิละแกพอดูนอจะมีนิมโยดูนอนิสูเฮติซอดูนอนิสูกับแผลคือแผลสินังกิเซดินอนอจารีโดยนับภาษาตนาเกดนอและมาคือนั่นแหละปฏินันนอจะมีนิมโยนอปฏิมีอวบานังกิเซเดอแต่เจนเหมือนนิสูอวบานันนอปั๊มนุคนแหละจอดเฉยเดอจอดดูเขียนนิสัยเวเซและมาคือนั่นแหละปฏินี้นอวะตอนบอดีมีเชิดดูกรอดีนี้นอกับบ้านเลวะตาเพดามาเลยพูดสอนว่าได้อะคือนอตอนบอดีปฏิปฏิยาเดอว่าได้จอดดูจอดเฉียวเวสิทธิ์พันนั่นเลยผีเลี้ยงมาแล้วเลยผู้ชายว่าได้เขินล้อเนี่ยนะอาคนเนี่ยไปกับแตงยาแล้วผู้ล้อน่ะเนาะที่ไม่เลี้ยงมาแล้วเลยว่าได้ผู้ชายเขินล้อวันนี้นะมือบาลลี่นะสักต่อไปให้กิดเอาเวสิให้กิลินะนะเนาะเฮ้กิอุกิลินเคลนเฮ้เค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 นะเนาะเฮ้กิข้อกาที่ขีนหมดที่โกรธที่กว่าให้ในบุญนั่นที่โกรธพ้นเนี่ยเนาะแต่เมื่อกับที่โกรธพวกเล็บพวกเล็บติดเตะไว้ยี่บานะเนาะกินเฮ้กิข้อกาที่โกรธเพิ่มมือเนี่ยเนาะเอาว่าได้บักอะไรบางแต่เดมันไม่เลือกผู้สอดอ่ะว่าผู้อลิเซ่พันเนี่ยตาเกลี่ยตามียาดิเจลินะเนาะไม่เลือกว่าได้พาร์ตี้พาร์ตี้เด้อจอดดูเด้อจอดเฉยเฉยเขียนนั่นว่าเสียงให้เกลือเราคิดเจ้าว่าให้เกลือกลิบยาเข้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 เนาะเพื่อว่าเสียงให้เกลือคอเขาอยากที่กลบโคดบนอ่ะพมุนี้เนาะน่าคุ้มได้เลยตาคนลุ้นสอดกันน่าคุ้มตาคนลุ้นสอดกันเลยบ้ามนุ่งคนเลยตาเลือกพาร์ตี้พาร์ตี้เดียวนี้นะตาเตะตาไม่เลือกปังยกล็อกลายบ้านนะตาเตะปูซานนะบ้าขั้นเลยตาคุ้มบ้ากุศลนี่บ้านนะเตะปูซานนี่เดี๋ยวเลือกอุลดูตัววัวขันนี่บ้านนะก็ไม่ได้มุ่งชูพัดดูด้วยเช่นนั้นนะไม่ได้ไม่เลือกมุ่งชูพัดดูภาษาตะเนกีเตะภาษาเนี่ยนะบ้าขั้นตาคุ้มบ้ากุศลดีอำนาจเยอะชีดีบ้านนะท้อบ่ายนั่นนะตอนน่าคุ้มด้วยตาคุ้มลุ้นสอดขันนี่สิ่งนี้บล็อกคนนั่นนะหุ้ยตาคุ้มลุ้นสอดใครโอเคทั่ววีทั่วนาวะก็ได้ก็ว่ากูว่ากันหลายที่ผ่านนี่เนาะน่าหัวตัวจะโทษเบียดโทษวิทโทษนาเมื่อนั่นเนาะตำรวจเลยจอดโดดจอดเฉียดเฉียดเนาะโคกับพอนมาร่าตำรวจเนาะว่าแต่อยากได้คนตาขี้เด็กบ้านเนาะโทษวิทโทษนานี่บ้านมือคนละตาเล็กครอบพลังกูการดูโอ้ยมาได้เจ็ดหมื่นบ้านศาสนาเกิดบ้านขาดแล้วโทษตาอยู่โทษตาเปลือยโทษวิทโทษนาที่ผ่านนี่ตาเล็กครอบพลังน้อมเราวะเฮ้ยเดือดตัวไอ้พาร์ตี้เดือดโทษตาอยู่โทษตาวิทตานาที่ผ่านนี่มาได้เยอะเลยด้วยนะดาพาร์ตี้เดียวกันนั่นแหละโป้ดีมโนโทษดีเบี้ยนี่เนาะว่ามีเนี่ยโทษตาวิตานะตาอยู่ตาแปลเราเดียวได้ตาเบี้ยบ้านเราโจดูกับบัสพาชุยน่ะเนาะบ้านเหนือมือป้อนฮาร์ลอดซ้อนน่ะมือหนีมัดรอนึกว่าจะเจอเคลือดวัวได้ป่ะอาตาก่อนเลยมือฮาร์ลอดถอยน่ะบ้านเราตาเบี้ยโจพาชุยด้วยนะตำรวจเนี่ยจอดดูจอดเฉยเฉยแต่เด้อตัวดาพาร์ตี้โทษตาอยู่โทษตาแปลนก่อโทษวิทโทษนาเซตไพ่เนี่ยมีป่ะโอ้ยยะตาเสดผ้าดีด้วยได้ปาดอ้อยบ้านด้วยพอดกเนาะโทษตาวิตาณาเสดผ้าอันนี้ด้วยได้ภาษาสนาเกวินี้เนาะในเมน่าฮูตบล้อลันลาเสดด้วยได้ในเมน่าฮูเลนฮีกับปูกับปลาเสดไม่เกินน่ะเนาะในเมน่าฮูเลนปะพร้อมมือตะกว่ามือมือหน้าตาเขมีบุรุษฮีตะกว่าแม่กบุรุษฮีข้อเท็จอันนี้ด้วยได้ว่าเสดเนี่ยก็บ้าขาวบล้อคนเราได้เดี๋ยวพอดกตำรวจจอดดูจอดเฉยเฉยเดี๋ยวพาร์ตี้ด้วยนะไม่ได้ขาดมาหลายอย่างเราด้วยได้
đó là tần nón nín nọ quả su khi sa quả tế với đa lú nhà ba khả lơ thô vi thô nà thô yu thô tiền sét phai nín nọ mê lệ cổ lơ quả hi cục buộc quả mê buộc quả hi được gan nín nọ tế gì được mò mà nín suy mi được khả ba nín mi tế gì mò nín khi sa sơ doan nọ quả hi phê hi tập lơ nín apu nín nọ tần nón nín có cho kê cha bồ ra nà nà cực cực u lo ba mươi thô sét phai nín ta hạ quả nín quả vui quả gan nọ đi rồi lấy u biệt lọ lên nhà nín cho khả ba lệ kí quả yên nà nọ ta sét phai nín mía quả nín ba khả tao lọ ta tế với đa nọ nọ à quả nín ba mươi khô lẽ nín ที่พัดดิเนี่ยเวลาเสียเปียเวลาปันดอกผู้แหวกเคียนเนี่ยเนาะคนเนาะเพนซื้อมิเลอร์มึนนะฮะเสือกตอนนี้เดี๋ยวดาพอดูเนี่ยซื้อเมน่าคุยบ้าขาแล้วโทวีโทนนะโทอยู่โทเพลซิตไพ่แหกบวดนั่นที่นี่ดาเดียวเนี่ยซื้อเมนมินี่เนาะซื้อก็บ้ามีกันเลยกระหล่อดาเดียวบ้ามันดูขนาดเนี่ยซื้อเมนมิเลอร์ออทอนเนี่ยเนาะเอาไว้ซื้อเนี่ยก็ที่เราเว้นซื้อเนี่ยก็พูดเนาะอ่ะคนเนี่ยอาศิษย์เนี่ยเอ็ดเอาก่อนเว้นวินึงละสิทธิพันเนี่ยอ่ะคนเนี่ยก็ร่างยอมอ่ะเราชดอัตราแล้วพอดีพอซาสิทธิพันเนาะอะไรดูกันเถอะพอดีพอซาตะกลงงานว่าสิทธิพันเนี่ยหันดินี่บ้านนึงเอาไว้อาศิษย์เนี่ยเอาวิ่งกลางนี่จ้าแต่ดีสาวปานนอดูบ้านน่ะเนาะอ่ะคนเนี่ยปานนอดูน้องกินซื้อเนาะตาปลอนเนี่ยก็บ้าเกินเนี่ยตาอูน่าซื้อเมียมิเลกรานเนาะอ่ะไรดูกันเถอะอ่ะอาการมีเนี่ยเนาะโทษสิทธิพันไม่ให้ก่อนเนี่ยซื้อขาดบล็อกคอร์ดไปได้เนาะเนี่ยซื้อขาเนี่ยซื้อขาปูละบ้านศาสนาเกินนี้เนาะซื้อขาเนี่ยก็บ้าเอาแต่นี้ด้วยได้ตบจอตดุละจาจิเดียวละขาอันนี้เนี่ยเมียบักขาหนีเลยปาร์ตี้ดูละแกดูละเนซือเมน่าคูดาโทสิดไพเนเนซือเมขาอันนี้เนี่ยเนาะซือก็บ้าดูถอลอกับปาเดี๋ยวเราว่าชินนอนตบละซือตบละขาเลเชเทอร์บาดเวนะขาดูถอลองคอดกับปาเนี่ยเนาะตบละคอนเนอร์คีเนเนาะเปตี้กันในคีบูนเนาะคอยวิซาจูนเนาะมึงดาวเวนตะมิเลตะตะหลอนนี่มีว่าตะมิเลตะตะบ้าอยู่บ้านเนาะคนเนบ้าถอเอาว่าปิในคีมอเนาะเป็นคอนเนอร์คีดูบ้านในปิในคีบูนนี่ดาเตียวนะปอญ่อลุลุนี่นะขาปูหลอดาเตียวอุ้ยตำรวจเอาไว้เส้นดาวปูยังเตียนเอาคุณตาคิดเต็มบ้านน่ะเนาะบ้านเหนื่อยทวีทนนันเนียวไว้เส้นแต่เหล็กครอบครัวนอนบล็อกวะกันแน่เหล็กครอบครัวเบต้ามือขาดดุนมาเนี่ยอากาศละหะบวกกันดีล้วนเนาะตำรวจเดือพาร์ตี้เนี่ยเสียเปียวนะเฮ้แต่มีเมียนบ้านนอนมีเยอะแล้วบ้านเนาะแต่ปูยันเด็ดชั่วโมงชั่วโมงนอนมีเยอะบ้านเนาะบ้านเหนื่อยทวีอัตตาเกาะแล้วมือหาหลอดินเนี่ยเนาะอัตตาตะกอนตะบลเอาไว้เส้นดูดวนนอนเจ็บบ้านเนาะแกพอดจะมีเมียนเนี่ยปกเกิดข้อทัดเจ้าแต่มีอะไรด้วยวะแต่มีกบุลวะดูวะดูวะตำรวจเอาไว้เส้นพอดูพาร์ตี้เนี่ยเฮ้กี่ด้านนะให้เกะเกะตีไปฮิลล์เนาะอ๋อลิตี้อ๋อลุนเนาะอ๋อมีอ๋อทีลาดีปกติเนี่ยเราพูดแล้วเนาะตำรวจเอาไว้เส้นมีเวนเนาะมีเนี่ยเนาะกับบาลูผับพอมือกว่ามือหนึ่งแต่เตี้ยด้านเนาะโทรดูไปเนี่ยให้ก่อซอลี่เนาะให้ก่อซอลูอะไรเนี่ยแต่ให้ก่อซอลูอะไรเนี่ยเนาะพาร์ตี้เนี่ยน่ารักสั่นเลยนะเฮ้นะอือฮึโทรดูไปให้ก่อบัวลิมนะตำรวจเนี่ยพาร์ตี้เนี่ยชี้เนาะกันนั่นเนี่ยเนาะอาตาให้กี่กอบูทอหน่ะปะเดี๋ยวบูทอดักลิ้นเนี่ยเดี๋ยวสอดูแล้วนะเดี๋ยวบูทอดักลิ้นเนี่ยเดี๋ยวสอดูแล้วนะเฮ้ยนะแต่โพสเนี่ยว่าให้กอดบูทอบาดควิดควันเลือดจอดดูไอ้ฮีเดว่าพาร์ตี้อะไรฮีเนาะพาร์ตี้ไอ้ฮีเดจอดดูไอ้ฮีเนาะว่าสิ่งไอ้ฮีเดบูทอดีมันนะเนาะตำรวจเนี่ยเพ่นเนี่ยสตูกแล้วเนาะเอาว่าได้พาร์ตี้อ่ะพกควาตัดดาเปโอดาลุนี่เยี่ยนี่ชุนี่เดือนเนาะแต่เนี่ยบ่อยแล้วเนาะน่าชิลเนาะแต่เจ้าพูนี่น่าตาฮอร์ลีเนาะตาฮอกับปุซูลีน่าเดี๋ยวว่าพอดีพอซาปลีนาที่ตามือเขาจะเดียนเนาะว้าอ่ะพกฮอร์บารีนี่เอากระจายเนี่ยว้าตาปุยเดือนเนาะโทษเด็กบีเนาะโทษตะโกว่ามีอยู่ให้กี่กบบุลเนาะว่าแต่มาบอลเนี่ยมาเรนน่าจะเยลีน่ามาเรนมีเดนี่เงินมาเตี้ยเดาพูนะพูนี่ฮอลเลลุมาดเนื้อวันเนาะตบเนี่ยพาร์ตี้เนี่ยปุ่นว่าลืดเอาว่าปุ่นว่าไปจอดบุญเอาปูปูเราโรดเอาตัวว่าแปลนหรือว่าพ่นมาจากโคนยาเราเจนเนาะโคนยาในที่อัตตาหอดเราเนาะตบเนี่ยแหวกจอดแหวกโกรธคนเนาะจอดแหวกโกรธแปรโกรธผาท้อเดี๋ยวอะไรเงี้ยคนเนาะตบเดิมมาเดิมพอปูว่าเนี่ยมึงน่าตาขี้นึกเลยแปลนเว้ยเฮ้ยมีว่าด้วยซากเลยหาโอสโกด้าซาพดโดควาจอดโดเราจะเฉยเขียนเฉยเว้ยด้วยนะนอนตะเต็กเลยตะเต็กพยามาบ้านเนาะตบเราแหวกจีหลงเนาะจีหลงนั่งกินเสียงเนาะทอดบินเนี่ยกลิ่นเนี่ยก็มาแล้วนะอัตตากอดันในปอนซาเนี่ยบอดอกแกเฮสิญาเลปาดูวัดวัวพอดีปอซาเอาไว้บอดอกแกเฮออวดาปาวีวักลาเสือนั่นเนาะอัตตากอดเลยล่ะตบลาเวเฮตือเวเจ้าด้วยเจ้าเฉยๆฮิคอติละกอเวเวดมูบ้าเวดมูบ้านะเวดมูบ้านะเวนนอลานะมีเจ้าด้วยเจ้าเฉยๆเนี่ยมีคิวปีนอลานี่บ้านะตบลาหนามวนเฮทอลตัวก็เดิมเรือหล่อดามุนาตาเขี่ยพ่อพ่อมือกว่ามือกว่าหล่อบาลพัดที่พัดเด้อเอาหล่อดูผู้ดูนั่นมาได้หรือมุนาตาเขี่ยเดือดด้วยนะเวด้าซาพดูเขียนมาตามีเหลือเท่าเออถ้าอุ้มแบบว่าแบบบ้านมีมีอ่ะเออมีว่าว่าสักแล้วคือข่าวถ้าเราจะเจ็ดมวยถ้าเดียวอันนี้ในเกี่ยวกับในใจเดียวว่าอัมมวยในเกี่ยวกับพวกเขาดูพวกเขาเช่ตอนนั้นบอลนี่อัมมวยในปีจั่วตัวว่ายอดดินเนี่ยแชร์กู้กวนเนี่ยแต่ว่าเขียนเว้นน้องอะไรเนี่ยเด้อเพื่อนอัมมวยด้วยนะมีป้อมมือแล้วจ้ะป้อมมือความลุตู้เลยยิ้มนั่นแหละแชร์กู้กวนลุตู้ลุกไข่ดำนานแล้วด้วยอัมมวยมีแบบโมเดลเออเทิร์ดเขาถ้าเดียวเดี๋ยวบ้านหรอ
อันมีวันพาร์ตี้พาร์ตี้ด้วยไฮลอนโอ้ด้วยด่ะหึเดี๋ยวพาร์ตี้พาร์ตี้เลยหมูดูดันใต้มุ่งหน้าตาเข็บพอมือกว่ามือหนึ่งมาไกลเฮาเลยอันต้องรอด้วยอันต้องรอก็รอเดินเลยกว่ามาด้วยต้องรอไว้ให้ทอดตัวคนละกว่าละเดี๋ยวพอเราพาร์ตี้ได้มุ่งหน้าตาเข็บเนี่ยไปเรื่องมุ่งหน้าตาเข็บเดี๋ยวพอมือกว่ามือหนึ่งบ้านเรามีเชื้อทอดขาดด้วยบ้านไม่มีอะไรด้วยเวลาเมียพอโดด้วยนึกซื้อแป๊บโปรดามีอุลามีอะไรเดียวแป๊บโปรดามีอุลามีพาร์ตี้บ้านเราบ้านไม่มีอะไรเวลาจอดซื้อตานี่ด้วยเป็นแหลกขาวไว้ตาโฟตาลิเวจีไว้ด้วยเดินได้มึงน่ะได้เคลือมาเลิกแค่ว่าแต่นี่มึงหาลอยยาพาร์ตี้อ่าคือว่าด้วยพาร์ตี้มีแต่นั่นเนี่ยก็น่าพาร์ตี้เกลือนะเจ้าแต่ก็มาปะวะเอาไว้ซีซีเนี่ยได้น่ารู้อะไรเช่นนั้นเนาะทั้งบ้านในว่าจอดไว้กลัวคลิปภาษาเท่าผู้หมอพูดจอดามิวแล้วแกมวยเกลือจะเจ็บวัวได้เจ้าต้องบอกเว็บเปียเท่าเว็บว่าพาร์ตี้อย่างนี้คิดเนี่ยเนาะแต่มาพาร์ตี้ดีเกลือแล้วแต่ยาด้วยบ้านด้วยเนาะพาร์ตี้นี้ปาร์ตี้นั้นเกลือขาดทุลบ้านศาสนาคือนี่นะพาร์ตี้นี้น้องมาเลือกอุดาพดูมือดับพดูควันแห่ปีอาคิดดูนี่อุดาพดฉีดดูดอกระจีนะอัตฉีดดูเนี่ยว่าได้ปกติมาพาร์ตี้เนี่ยพดเจียวนั่นนะอุดาพดูจะมีมือดับเป็นเลสเซอร์เลือกสาพดูนั่นฮีดีด้วยตำราเวลเลตเราบอกตีเวพดูควานในฮีนี่เนี่ยว่าพดูควานี่นะพนักอภรณ์ปอมมือพนักตาหอนเลือดดอกจีนันนะก็เวพดูว่าพดูดอกนี้นอนหน้าหูนะพาร์ตี้พาร์ตี้อักลินอปัสกุตากันแกเดาพาร์ตี้จะมีมือให้ได้ที่บุญด้วยแกพดูก็รับพดูพาร์ตดูเวลาพดูจอดดูจอดจริงแกพดูจะมีมือแบบแหละทอดเลยซาพดูอันที่บุญด้วยบอกเซ็นเซอร์เลือดเท่านี่เนาะว่าพาร์ตี้เดี๋ยวกว่าเวลาเดี๋ยวตียาบาลีเนาะพกควาดกันเนี่ยพอได้พดูควาดอะไรผมเหมือนตาข้อเลยรู้นั่นเนาะว่าหนาดมลอยเด้อพาร์ตไม่พดูควาดแต่ว่าได้พาร์ตี้นี่นะเด้อพาร์ตี้จะมีมือมาเจอว่าซาผมเหมือนเดียเมียตาบ้ามันเลยสัตว์สิ่งอย่างว่าคนน่าด่าตาตัวหอกอปสุกอปตอเจเด้อเด้อว่าเมื่อหาหลอดถอดตาด้วยบ้านนอนมีด้วยแต่มีน่าโชคเกชาบัวแต่มีน่าเอาวัดดาวโลโก้นาโก้เยาว์ด้วยด้าตาหอมาเดือดรู้ให้แต่ยาเต๋อบ้านนั่นนะตอนบอลเนี่ยพาร์ตี้เดียวจะมีเมียแก่พอดเลนิสพูดเอาวัดดาวพาร์ตี้นอตลื่นนอตคู่ด้วยนะลู่วันนี้บอกว่าอะไรฮินเวลลื่นนอตว่าฮินเวลลื่นนอตพาร์ตี้เนี่ยปูนี่เพลงนี่เว้ยปูนี่เว้ยเพลงนี่แต่พี่ยาวตาแกนอตประจอดบัวนั่นนะแปลลีด้วยนะเราตาปูเราปูลีด้วยนะผมเนี่ยตาหอกูยันเราได้เจนนะเดินได้รอบพาร์ตี้ได้จะมีเดียวเดินได้ซื้อมาเล่นมุนนาตาเขียดกลัวทุกวันซื้อเลยไปแล้วด้วยเดือนหน้าว่าโทษบินอย่างก่อนหน้าหัวรอกันหน้าวันนั้นหน้าหูเดี๋ยวบ้านเราพาร์ตี้ด้วยด้วยโทษบินนี้ด้วยโทษวีโทษหนาโทษอยู่ทุกเลยเหรอตาเดียวคนเนี่ยซับพกควันนั่งกินเสียตาคนเลยรู้จริงๆหรอโดด้าคนเนี่ยพูดที่พูดสั้นเนี่ยเรียดูกันตลอดจะมีเดียวเนี่ยซักไว้ได้ซักและซับดูความจอดดูแล้วจอดเฉยๆเขียไอ้ปากเล็กขาวีขาซีกี้ได้โทษวีโทษหนาได้เบี้ยตบรอจอดดูจอดเฉยๆเดี๋ยวเว้ยพาร์ตี้เลขาเราทวีเท่านั้นเลขาบัวอาลานะพอดูได้ราคาดับบุญเลยได้ด่าคนเนี่ยตาเล็กตาใหญ่ตาดีตาดีว่าตาวีตาหน้าเสดภัยนี้หนอไม่ให้กับบัวดูหนอไม่ให้มาติดตาบัวดูเนี่ยปากกับบ้ากว่าเสกบ้ากว่าเกลียวหรอว่ามันดูคุณละเป็นมิตรกว่าเกลียววันนี้หนอเล็กขี้เล่นหลานเด็กดีพอพอลิมิโอได้ด่าว่าเสกบ้าตัวหนูตาตาโซตาซีตาพอดูตาดีตาดีว่าบัวดูได้ด่าคนเนี่ยไปเปลี่ยนนี่ไปเปลี่ยนสิภาษาสากลสนาเกิดปากบ้าป่าชุดอภาษาหนอว่าตอนบอลเนี่ยพาร์ตี้เนี่ยเพลย์เพลย์นะสิงหาพาร์ตี้สี่มือกันมีบ้านเลยเนาะแกพอดจะมีมีว่าพาร์ตี้เลยโชว์รถไปเอาได้เออพาร์ตี้นั่นเลยนั่นเลยด้วยปอนวันเวสิสเซอร์เนี่ยเขาได้ดามิลเลยทอไปหลุดลุ้ยไปทอผัดโอ้ยเนี่ยก่อนนี่เนาะลุ้ยไปโปรกลาสิผัดโอ้ยนี่เนาะตอนวันเวสิลิทอขอขาแต่เหลือแกพอดจะมีมีว่ากันนี่เนาะมีสุดาปูไอ้ขี้ไอ้เนี่ยพาร์ตี้มีแต่ซื้อเลือกขามากะพาร์ตี้มีแต่ซื้อขาดเงินขาดยอดอะไรตอนวันเวลบูทอบูทองวัดทบินเนี่ยก่อสร้างด้วยนะวัดทบินเนี่ยกันลิ้นเนี่ยลอกกันยอมมันเนาะวัดตำรวจเนี่ยแกจะมีเมียนี่บวชเลยพอดีเมียนพอดูปีนี่สุดเคียนเนี่ยดามีดีนะวัดสิเคียนเป๊ยวัดดามีนี่นะตำรวจเลี้ยท้าวเวทักขีกันเนี่ยขอขานะเลี้ยบูดองเลี้ยเสพผัดด้วยเนี่ยคนละนี่พาร์ตี้เนี่ยเลี้ยท้าวดามีนะเลี้ยท้าวเป็นเสพผัดด้วยคนเนี่ยนะเออนะจะด้วยเราจะเจที่วันนี้เนี่ยว่าเพิ่มมาเชื่อพูดนะที่ว่าทบผัดโดดบินนี่เนาะว่าตาจะปรีบนะเฮ้ยนะแต่บางส่วนเนี่ยก็น่าเล็ดกว่าเล็ดตีอากว่าว่าตากิโลเดชีบเลยนะเนาะทบกิโลเดชีบเลยนี่ผัดโดดเลยเนาะเอ้ยเดี๋ยวทบบินเนี่ยว่าจะปรีบนะเนี่ยเขาเนาะโอเพสิตเด่นนี่ลุนเนาะตาลอดจะยิ้มมาอยู่ดีต่อเดี๋ยวว่าทบลอดจะเจ็บว่าไงเนาะทบบินนี่เนาะจะปรีทบันอเมซาคลิบุนโอนะก่อคู่ก่อจ้องตลอดทอดเลิกก่อเลิกลาได้สิผ่านมันเนาะเดี๋ยวโคซิตบินเนี่ยผัดเล็ดจีนเนาะเว้ยเมซาคลิบมาลีเฮเนาะอุมาเมื่อตีเดียวกว่าเราทำงานลีดลุนนะเนาะพาร์ตี้วันนั้นพาร์ตี้เนี่ยลีดกว่าว่าทวิทอนนาเบตเปรีนะเนาะทวิทอนนาเบตเนี่ยไปลีดดามินเนที่ไว้ยังบ้านเสียงงานตาจะเปลี่ยนนะตากระนั้นคนนั้นบ้านเราแต่โพสันเนี่ยสันเนี่ยก็โอ้เลยปากกูวางเงียบปากพอดีโพสันวิกไลน์นั่นนะเนาะตบล็อกแกพอดู
ขอเลนซาดีนะว่าพาร์ตี้พาร์ตี้เนี่ยให้เราไว้ได้จอโดโดดามินะว่าเล่เท่าเนี่ยว่าตัวเนี่ยพาร์ตี้เนี่ยเท่าด้วยตีด้วยกลัวคลิมูมุนนนนนะตัวบอลนอนเนี่ยพาร์ตี้เนี่ยที่เราคิดเนาะดีใจเลยเนี่ยเตะป่าวได้จอโดโดเราจอเฉยๆสุดเนาะคนนั้นกินเนี่ยปีกอาคิบุเฮเนาะทั่วลุลูดาทั่วพาร์โดดูบินเนี่ยสานะปอดวันก็กระซายเฮ้ยเนาะจบคนนี้เข้าดาวเนี่ยหาวันที่นี้นะโทรพันโดวันนี้ก็ประสือหลอดแต่เงาระเบานะปวดหลอดแต่ที่นี้แต่เยื่อเคลือดหลอดหลอดช่อระวังเงาให้หลอดกินหลอดแต่หรือเสียคิวนะว่าแกเปลี่ยนพับจบโคลาต้องเวยืนตาซีอย่างนี้นะทีเมตตาซีบอกเขาเลยประเทศเดนมาร์กเลยหลอดขีนเนี่ยอวดาพาร์ตี้พาร์ตี้พวกควาเดอร์เดอพวกดูควาเดอร์เนี่ยอวดาพมือนะอัตราเราอยากกินนะว่าภาษาเขียนตามีก็มาเวซานินะตาต่อเขาได้เยอะเลยบ้างนะแกพูดว่าเล็ดทางในทอคิบินด้วยเฮ้ยปฏิเลทเธอบูเลยด้วยทอวีทอนาเดออัลลานะพูดว่าตาซีหรือตาซีหรือตาซีเดียปัดบอลแกเล็ดบุคอตาเดียวบอลเอาไว้ซีซีเซอร์เนี่ยเลี้ยวนะเล็ดบัวกว่าทอผัดเอาเวซานเนี่ยพอดีเว้ยนะบัมด้วยบาร์เราตลอดทอดีนะตลอดโดว่าได้ลอคลิปภาษาตลอดโดคลิปแล้วผัดด้วยยังไงนะกว่าดีว่าพบเปล่านะนะปฏิว่าได้ผัดดีกลัวคนเนี่ยออร่าหนึ่งพายอย่างจริงนะแกพูดว่ากี่ทีก็รู้ไหมจอร์นเราว่าเส้นเฮ้ยแกเตือนไปพาร์ตี้เนี่ยฮิลล์ดีปะแกพูดว่ามาแกมีวัวได้นะมีอะไรดีพอเนี่ยมีพอมาไม่ได้เว้นนะปะว่าเส้นมาแกเรามึงเราถ่ายไว้ชูนะโคลาที่คลับนะโดว่าที่คลับเนี่ยโคถ่ายวันเดียวเว้ยโคเว้ยแล้วชูเด็กบัวบัววิลล์แล้วเด็กแกตอนวันเนี่ยพาร์ตี้เนี่ยฮินูเอปลิดเบนนะฮินูเอทโอวดาทโอวิทอนนะอปลิดเบนบ้ามือเขาแล้วเนี่ยพาร์ตี้เนี่ยตัวบ้าขาดเลยโทวิทอนอัพเลดบินให้ดูได้เนาะที่เล่นแทนไม่วิดีโอไม่โลกเดียวไม่เลเซอร์มันนั่นเนาะไม่เลเซอร์มันบ้าขาดเลยตาวิทานาตาอยู่ตาเตะแต่ขาตาเด็กหรือว่าเสด็จผ่านเนาะเอาเสด็จเนี่ยแหกกระบุนนะบูดูดูอยู่บ้านนั่นไม่เปลี่ยนโพดิโพซ่าตอนนอพอโพดิโพซ่ากระจายเดียนะอุตส่าห์เสด็จผ่านเนี่ยตาวิทานาแหกกระบุนบูอยู่บ้ามือเนี่ยตาโทวิทอนนาเสด็จผ่านเนี่ยเสด็จเนี่ยเอาโจผาชุ่ยนั่นเนาะตาอยู่ตาเปลี่ยนดีสั่งละโจจ้าเสด็จผ่านเขาดีเนี่ยตาเตียวได้ตาให้กับบทบูบานเนาะไม่มีละโจชู้ละอัลโกชู้เสด็จผ่านดีเนี่ยตาเนี่ยแต่ละที่จะเสพมันเนาะทั้งวันในพาร์ตี้เนี่ยใครเราไปเปลี่ยนเป็นท็อกไปอยู่ขาวเคลื่อนเนาะตบว่าจอดโดดจะเฉยเดี๋ยวพาร์ตี้เดินมาโทษเป็นเนี่ยเปลี่ยนซ้ำไปอยู่ขาวซ้ำมันนั่นแหละเออด้วยเล็กขี้มันด้วยพอดูพาร์ตี้ตาสกุลมาพาร์ตี้เตะเปลี่ยนที่เสียเปลี่ยนที่แกแต่มีมีอะไรแกดรอปกี่ที่ด้วยว่าท่านดอกบัวเนี่ยพอเราเออโทษเลยสีเหลืองแทบไม่อุ่นเลยนี่นะวันดาวเนี่ยเช่นนั้นดอกเรากลัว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 นะปะพาร์ตี้นั่นแหละโตเราเมื่อซาอีซาชมวิวแล้วนะบ้ามือพาร์ตี้นี่อ้อยอ้อยบ้ามือพาร์ตี้เนี่ยแกให้ไว้ได้อาศัยเส้นดอกบัวแค่เนี่ยตัดเหล็กคอโปร่งมาดีตอนซื้อดอกอ้อยดอกอ้อยบ้านตั้งมาดีเว็ดดีตอนกับพ่อเนี่ยมูนชอนจะเนี่ยเลยนะว่าตอนวันเอาไว้เสียเคียเนี่ยดอกเรากลัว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 วิวเลยพอเราไปลีนะพอตัดเจียวพอตักกันล้านนี่อุดรเปิดคนนั่นมูดปวดใจเนี่ยสุชาสาเบนนั่นนะเวสเซนดาป่วยเนี่ยพอร์ตแล้วปะตบลคอนเนี่ยว่าออริจินอลกิเซดีนะมาเอ็ดอสซาเปียไว้ยินนะตบลคอนเนี่ยพอร์ตมีอีซาเชียชมูเชียมีมือซาเฮียเดียวปูซาอย่างเดียนะแกเอ็ดอตูหลอสวาจะล้วงเลยนะแล้วก็ตูหลอนั่นดาป่วยเนี่ยพันที่ก็เฮ้ยพอดูว่าเคียนเนี่ยเพิ่มมาเจอเว้ยเดี๋ยวพันที่บ้านเลยเดี๋ยวนั้นก็ได้เพิ่มมาเจอเว้ยนะอาเมียพอดูออร์กิออร์กิด้วยนะตลอดทวีทอนนาเซนผ่านเนี่ยยันเนี่ยปวดอ้อยบ้าพอดีโพซ่านี่ซึ่งยาบอดเลยนะไม่เดี๋ยวตอนแรกพาร์ตี้ยาบอดแล้วที่พาร์ตี้ออนนี่หรอว่าวันเสาร์ดาวเปลืองยังกว่าสามพาร์ตี้เปี้ยวเลยด้วยนะโพซ่าเสียออสเสียเลยด้วยนะวันตานี้นักล่าราคาที่เปี้ยวเลยมีบาพอดูด้วยนะพาร์ตี้นี่พาร์ตี้เตะกันลูกคนนั้นหรอพาร์ตี้ตัวอ้อบานเนาะว่าเหมือนตอนเดาวีตันนาวันนั้นทวีทอนนาใหญ่นี้หนาปวดอ้อยได้ปะตั้งหมดตอนนอนดูก็อ้วกอ่ะเจ้าเลยพอดูภาษาต่างกันมีพาร์ตี้ตัวอ้วกเนาะเดี๋ยวตอนนี้ซื้อนั่งกินซื้อไม่ได้อ้วกเนี่ยก็คือดูก็เดือดละเนาะบ้ามันดูคุ้นแล้วเนี่ยเอาว่าได้พาร์ตี้มันดอกเราได้อันยะเนาะมาแล้วตั้งแต่มูนันชัวร์ดูเนี่ยเนาะพาร์ตี้เอ็ดดอร์เฮดิซูตัสโซโล่เลยบ้ามันตบลอดคนนี้เนาะซื้อไม่มาหาแล้วตั้งรอยิ้มเองเลือกปากจูบากลามเองเนาะตอนนอนเมสซี่เนี่ยเลือกทวีทอนาอันยะเนาะพอมีอ้อนเนมูและเนมูนี้เนาะลีดกินซื้อดูบาลูอ้วกตัดเตาพาร์ตี้เนี่ยพอดูว่าเอาว่าเสียดอกบัวเนี่ยเกล็ดกล้าว่าก็เกล็ดเนาะเกล็ดกล้าก็เกล็ดรอดีเอาว่าแกพาร์ตี้ดาวเราลูกินนะเอาว่าเสียแค่เนี่ยเล่ลูกินเราคุ้มเราแบบมุนนนนนะตอนบ้านเอาว่าเสียเนี่ยเตสก่อกันเนี่ยเพียบรอดีจอดดูจอดเฉยเนี่ยเฮ้เกี่ยวอะไรที่เราเกี่ยมีวันนี้นะมือว่าเท่ากับดอกตัวรอดีไปเต้นมันนะเอาว่าเสียเนี่ยเล่ก็ดอกเลือกขึ้นเล่ก็ดอกเลือกสีนั่นเนาะเล่มาเจ้าหน้าพาร์ตี้เอาว่าผู้จอเอาว่าขึ้นเนาะแต่เพคือแปดสิเนาะบ้านนี้มีบ้านสกตอบ้านเลสุระบุรณะวัดเส้นบื้อสู้เราได้เบื่อหุ่นเนาะตอนเดิมเมื่อคืนเราเป็นมุทุขาเด็กเจดมวยเนาะวันได้พาร์ตี้เนี่ยเกวียนเท่าวันได้จอดดูเราจะเฉยเฉียนเนาะบ้านเราไว้ปอกควายเนี่ยนะฮะเราหลุดหลาดเจ็บบุญเนาะต
มาว่าเสร็จแล้วทอเปว่าได้ปว่าก็ว่าได้คือก็ตอดเทนี่เนาะและข่าวว่าเมลีแล้วหนูเคยเยื่อเมทโพลีผัวชอบเมียตาบลันให้เก็บพอเตียวเราเบคือเนี่ยปว่าเอาอย่างนิวยาปลอกก็โดนน่ะเหมือนใส่อีซ่าชมูกนี่เนาะปว่าสุขุยสาวพี่เนาะตำรวจเนี่ยเว้ยให้เก็บอู้เนาะอู้เราเว้ยเนี่ยตีจะมอว่าเนี่ยเนาะตาลือเอาไว้ได้พาร์ตี้เนี่ยไอ้ดอกเล็กขาวดอกคือก็ขาวดอกตาลือไอ้ยีเนี่ยเนาะบ้ามนุษย์เลยเนาะพาร์ตี้เนี่ยกว่าโจดาพูมองกันละลีดเพื่อนเนาะพาดูจีเนาะพูมองกันละลีดเพื่อนเนาะบ้ามึงเนาะบ้านเอาไว้แฮปปี้ออกเลยเนี่ยตัวบุตรจีว่าพูมองกันละลีดบ้านเอาไปให้เลต้าเบอร์เจอเนี่ยที่ไว้ได้พูตาลีเนี่ยโดดูอย่างยีเนาะตอนนี้ต้องมีดมโยดะกันเลยหาสาวตาลือพอดูพาจอดดูดะจอยเฉียวดีมีกันเล็บยาพาร์ตี้ขี้ยันเนาะตอนนี้เอาไว้เล่นวันนี้เนาะเราเว้ยเล่นที่พี่ก็จะก่อเว้ยพอดูโอพอดูว่าดมุกว่าบ้าหรอบ้ามีมีอะไรพัดดมพูดด้วยว่าซาพุดดมควาแข็งเยอะอย่างตาโอ้เหมือนด้วยนะแกจะมีมีอะไรที่พูดด้วยตอนนี้พาร์ตี้พาร์ตี้เลยทวายที่พูดเนาะเดี๋ยวต้องมีบ่ายพาร์ตี้ด้วยมินแฮนเดอร์ซาโอ้มินตันรถตันเหลือโอ้ดอกดีหัวเลยไหนอู้ดิเจ็บปวดอ่ะด้วยนะมินซื้อไอ้ดอกเหลือคือขาดอกเหลือพาร์ตี้เยอะนะจ๊ะนั่นมินเหลือคือขาดอกดีก่อนนี่เป็นเหลือทบุตรพาร์ตี้ด้วยนะพาร์ตี้ตัวนั้นเนาะพาร์ตี้เนี่ยจะตบบอลงานดีเป็นมินเลยนี่ด้วยนะสั้นเนี่ยซากแกดอลเล็กขาคือขาด้านเลืออายุเจ็บเว้ยจอดดูๆเลยจอดเฉียดๆแล้วม้วนใหญ่ด้วยบ้าเด้อยืมเลือดตอนเล็กพอดีด้วยเลือดพุ่มหมวกลาลีข้อเท่นี่นะปากเล็กขาด้านเลือมองลาลีเนี่ยข้อเท่นี่เว้ยนั่นบอลจอดดูๆเลยจอดเฉียดๆเว้ยคู่กับพอลีนั่นน่ะตาเปลี่ยนยันเลยยืนยืนเลยบุยอยู่น่ะอะไรนะพอดีตาดอกบัวยังจะพอดีเลยบุยเลยน่ะด้วยนะตาล้อยีตาล้อยอยู่เนี่ยเอาได้พุ่มหมวกลาเนี่ยเดี๋ยวน่าหัวสุกเกสับปะแต่เนี่ยตาล้อตอนเนี่ยตาล้อชู้ยีเดี๋ยวนะเอาคนเลยบุยแบบเลอาคนเนบอนบ้ามนุษย์เปลดบ้วนในนี้แบบปลิดตอนนี้ดูนะเลื่อนยาสาขือโลกุนเนาะตอนบ้านเนี่ยเจ้าดูเราเจ้าเฉยเนี่ยเสียบยาต่อบ้าต่อบ้าต่อเนาะแต่เว็บปลิดได้เพื่อได้ยอกันเลื่อนตามมือข้าหลัวไว้เสียดอกปูไว้เขียนอันนี้เนาะไม่แต่ไม่เลยพูดสวัสดีบ้าตาเขียนแต่ดูเนี่ยยาเคลื่อนอีหล่ะเนาะเตี้ยเปียวไว้เดชบ้าชอบ้าชอบละขือบุนเนาะเตี้ยเปียวเตี้ยเปียวละปัวอามูเนี่ยเตี้ยเปียวตัวข้อข้อยี่หล่ะเนาะเอาว่าได้เจ้าดูเจ้าเฉยอามูเนี่ยเตี้ยเปียวเนี่ยเราดูเพื่อนด้วยนะซาคือเราเนี่ยไว้ตลอดชู่ละมันเนาะเจนเตะเปียดชอบ้าชอบ้าชอบเราดิบ้าเมื่อเราว่าพาร์ตี้พาร์ตี้ช่วงเมื่อตลอดชู่ยังดีเนาะใส่ดอลลาร์แซ่บเปียวอะไรที่นั่นเนาะแต่ไม่เลือดตลอดสายตลอดสายไม่หวานตลอดชู่ยังดีวันแรกมาคือมาสี่ยังดีเนาะใส่ดอลลาร์แซ่บเปียวน่าจะเจ๋งเนาะแต่มีมีว่าเพราะด้วยเนื้อซื้อไม่เลี้ยงไม่บัวเดี๋ยวบ้านน้ำยันเดี๋ยวเมียเนี่ยเนื้อซื้อเลี้ยงเปียพาร์ตี้เลี้ยงซื้อเลี้ยงบัวป้อนอะไรบัวน่ะพาร์ตี้เนาะนางเอกพาร์ตี้เนาะแบบเล็ดตัวยังลอยนางเอกพาร์ตี้เล็ดบู๋เลยยิ้มมาหน่ะเนาะมีเลยยาดีลอตตี้เนาะตอนนั้นจะมีมีอะไรซ้ำไม่เป็นไม่แต่เล็บว่าจะเป็นแต่เปียนักเล่นเนาะเออเล็ดท้าเปียกเล็ดบู๋นี่เจนนี่เนาะอากูว่าได้พี่นี่เนาะตอนนั้นมูนักเวทแต่เจอวันนี้เนาะเออเดี๋ยวมีมีอะไรพ้นเดินพาร์ตี้กับกีดาร์เป็ดเนาะแต่เดียวเออตอนนั้นเนี่ยพาร์ตี้เนี่ยเว้ยให้กีดาร์เนาะให้กินนี่ได้กินเลยฮิบะเอาไว้เล็บเลือดผู้สอยนี่เนาะตอนนั้นเล็ดเตี้ยผู้สอยก็เท่ากับเว้ยพาร์ตี้นะว่าพาร์ตี้โอเล่ที่วันนี้มีอะปูเปลี่ยมีเพลย์เลือนะจะมีมิโยนะมีอะโพมาโพเลียเดี๋ยวโอเล่หินคอลล็อกี้เดี๋ยวพอเตียวนั่นนี่เนาะกว่าเออบ้าหรอพอดูด้วยเดี๋ยวแกให้ท้ายบุญให้ท้ายบุญด้วยให้ต่อที่คลอเลยอย่าพอดูว่าเสกเกนเล็กเดี๋ยวแล้วต่อพาร์ตี้มันอะไรคลื่นใหญ่ซาวด้าซาคลื่นเหมือนยิ่งซาคลื่นเหมือนยิ่งละมาด้วยนะซามาพีดามาด้านเล่นนักเกลือซามาดัสปีลอยซาสุกิซาป่วยอยู่ด้วยนะเดี๋ยวพอดูเนี่ยเฮอโอ้เนี่ยโอ้เนี่ยเฮหาเลยพาร์ตี้อุดบล็อกข้อยเด่นเนาะไม่ให้เด็กพาร์ตี้สุขุสักคือเดินได้มีเนี่ยเลยพาร์ตี้โอเมตัลโลตัลเหลวชั่วชั่วปัวโอ้เมจิเอพาร์ตี้ดูนะใส่ดอกซีกว่าหนาด้านมีด้วยเด็กซีกว่าเสือพูดด้วยอันมีบาดูด้านเย่ดอกซีเนี่ยบ้าขาดเลยจอดดูหรอจอดจะเชียร์คือลอตลอเนี่ยมีนี่เกตเตปิอาที่มีพูดพาร์ตี้มีเนี่ยซีใหญ่พาร์ตี้นี่เกลียดแล้วคุณจะใจเนาะชั่วโมงนัดเพียวจอดดูคือจอดดูแล้วจอดเฉยเฉยเว้ยปัดดอปูเว้ยเขียนอ่ะคือนี่นะพอดูปัดตลอดตอนนี้ตาชูระมาตาเดียวตาหลอดตามือข้าพัดดูเนี่ยดื้อด้วยนะเนาะตาหลุดตาขั้วเว้ยเสียดบลอรี่ด้วยนะสัตว์ที่เปลี่ยนไม่หล่อด้วยนะตาเกิดจิ้นหลวดตื่นเลือดตัวโคตรถอนนี่ด้วยนะคนตาหลอดตอนนี้ชูมาเมสซี่กับเจ้าป้ากับเจ้าตามือข้าดิมนานแล้วแต่ตาหลอดนี่ชูมาด้วยนะทักการดีบาร์ดินเนี่ยจอดดูแล้วจอดเฉยเฉยเว้ยอัปปานี่ด้วยนะตาเลสซี่พลอดาเพอคือดิบเนี่ยก็ตอดเทนี่ด้วยนะตาเกล็ดท่อกลอว่าได้มีซากับเบียว่าได้แต่พี่โพสต์ด้วยนะอัตตาเลทอลตัดตอลเนี่ยมีอคอบเลียอจิตปลาคอตปลามีตาโยหลอดแต่ตาเรียได้บ้าว่ะด้วยอพอควาแค่นี้แหละที่เลยอัตตาหลอดแต่สีได้ด้วยนะเนาะวันบานี้พาร์ตี้เนี่ยชั่วโมงเราเคยตลอดตอนนี้พาร์ตี้ช่วยเนาะเนาะวันนี้พาร์ตี้เนี่ยเดี๋ยวพูดด้วยบ้านเราเนี่ยสีกว่าบ้านเราด้วยวันมีว่าพาร์ตี้ด้วยสายดอลเลตขอกซาเปียนที่ว่าแต่ตลอดช่วยเนี่ยนะพาร์ตี้พูดด้วยรุ่นเลยแบบนี้ด้วยนะ
พอดีจะใส่ดอกเลยใช่ไหมยังมีมิวดอกนักเกลียบว่าสาธิตนะจ๊ะเดี๋ยวพอดูนะพาร์ตี้ดีปวดสุกิสาปวยเหลือตลอดยี่ยี่เลยยังนี่เหลือติดปีดว่าหรือเปล่านะนะคุณเนี่ยวิชาชูนะมาศาสนาเกิดนั่นมีปัจจัยนั่นเสตบ้ามีอู้นั่นตะคุบะคุเซนั่นซูมิดูสามิดัวดีนะพอดีจะตรอนอะไรบ้างพาร์ตี้เดียวจะตรอนอะไรบ้างนะพอดีพาร์ตี้ดีนะกับเมตเตอร์เลยนะพาร์ตี้เดียวนั่นมีเหลือเดพาร์ตี้เดียวจะตรอนอะไรบ้างเหลือเดียวเดเดี๋ยวพาร์ตี้จะตรงนั้นอยู่บ้านเนาะมาศาสนาเกิดดูสัญญาในศาลเนาะในศาลมินเนี่ยจะพูดกับเธอดีเนาะในเลสเซียดีเนาะมาศาสนาเกิดพูดดีพาร์ตี้ดีเลจินาร์ดีบ้านเนาะแต่เราเสียดผ่านอยู่นะพาร์ตี้จะคลิปได้แต่ว่าอยู่บ้านเนาะแต่เดียวมาวันเดียวเปล่าวันนั้นเนาะแต่สกอร์นี่เดี๋ยวพี่อาบูลเออเดี๋ยวพาร์ตี้จะมีมิวส์อะไรเลี้ยงบ้างแต่เดียวเนาะแต่ตลอดชุ่มเนาะชุ่มเนี่ยอะไรเลี้ยงบ้างเนาะตอนบ้านเนี่ยจะมีมิวส์อะไรกินอะไรเป็ดหรอจ้ะตอนบ้านเนี่ยพาร์ตี้เนี่ยเว้ยเฮ้ยกินอะไรหินเนาะเฮ้ยกินอะไรหินเนาะซาดมือไว้ดูบ้านเนาะซาดมือตลอดตอนนี้เนาะแกดอลเลตตู้บ้านไว้แล้วแกจานเนาะแต่หน้าคุ้นแล้วปวดแต่ยังเนาะดิเนี่ยแต่เป็นเลือดบ้านจะดูเนาะแกดอลเป็นเลือดกว่าแล้วแกจ้าสุ่ยทีเลือดแกจ้าคือแกจ้าบ้านเนาะต้องบอกให้เกิดตื่นเลยที่นี่เนาะให้เกิดตื่นเลยที่นี้เนาะจอลเวต้าโพต้าลีเวเวด้าอาริดูริดูริสวนเนาะโถดเวด้าอะโกลพาท้องคนเนี่ยโถเวด้านาโถเอปล็อกควีเปียปลุปลอนเนาะเปียปลุเลียวัดไตเลือดถ่านที่มันถักเลยมาเนาะโถเวด้าเอ็กคือคือกิยาเกี่ยมันเนาะกว่าเนี่ยเปียปลุเนี่ยพาซ้องทอบุลอนเนาะเปียปลุคนเนาะพาท้อจีตอนนี้ถือว่ากลัวคลิปภาษาเนี่ยนะกลัวคลิปภาษาเลือกเขาได้ตาโพต้าลีเนี่ยหลอดตัวหลอดช่อเนี่ยอุตระขาดเนาะขาดตาโพต้าลีแล้วมาขาดตาโพต้าลีแล้วมาขาดแล้วเธอคู่เพื่อบุญเนี่ยนะเพื่อหลอดช่อว่าอุตระตาโบตัวบุญนะตาโบตัวบุญเนี่ยว่าโบเลยปีกีพาวาร์บินนะปีกีพาวาร์บินเนี่ยนะว่าโบเลยกลัวคลิปภาษามาขาดแล้วตัวโลโทนะตัวโลโดนะตัวโลโทก็ตัวโลโดนะตัวโลโดนี่นะเอาไว้ได้แต่เพื่อขาดโดจีนะตาสีดพันนะแต่ไม่ได้แต่เพื่อนี่เราคลุกวัชิโกซาร์มีวันนั้นเนาะมาเพื่อเพื่อเกิดนะคลุกคลีดมาเนี่ยเราเพื่อโปรคลีนมาเนี่ยโจโกซาร์เราดิตอนนี้เนี่ยเพื่อว่าได้ตั้งโบบุนี้เนาะว่าได้คลุกคลีภาษาบ้าขาเลือกภาษาสุนโลเวสะบ้าขาเลือกคลุกคลีภาษาเลือกตาอุตาปอร์กปานเนาะปากขาวบ้าขาเลือกตาอยู่ตาเปลือกเตปเรปอร์กันเนาะตาสีดพันนี่เนาะปากขาวได้ยังเนี่ยตากินยาดิบเนี่ยโอ้คะแนนอีกเวมีนาวามีอีกเวตาเสดพันนี่เนาะปาตินี่ถือดอกกว่าเคยนะตาโพตาลีมีอดามีอีสิบดานเนาะตาโพตาลีเสดพันเนี่ยคลุกคลีภาษาสิบานเนาะก็ตู้เดือยเปลือยซ้อเปลือยนี่เปลือยนี่เปลือยละเปลือยละนะถูกเวลาเคยเคยเนาะตาบ้านอามากว่าเคยเด้อเด้อบ้านละเวลาพอผู้ผัวด้วยเนี่ยกว่านั้นตาโพตาลีเสดพันบ้านนั่นเลยบ้านดิบ้านนั้นมีซาสีกว่านั้นมีซาโพตาลีเสดพันมีกูเดียก็ตู้เดือยเปลือยนี่เปลือยนี่เปลือยซ้อเปลือยซ้อแล้วด้วยนะตอนนั้นวันนี้บูดอะไรปะบลาอะไรฮิบุนเฮนะตอนนั้นถอดเอาไว้ได้และสีปลอดกูนะสีปลอดสีโคตรทีเนื้อเลือดเปลวเปลวบีบีอุจจาระนะตีเราไว้โคเคนะบีเราก็เติมมะม่วงหมุนนนนะตอนบอสจีหน่อยแกกูเลือดพัดเอาไว้ได้จอดดูเราจอดเฉยๆอุทิศนนนะรอเวลเลยเนาะแล้วก็เว้ยพอดมือขึ้นเราปัดทอเลียนได้เนี่ยบ้านเราอัมมูเนี่ยตัวโอ้ฮิจิบานะเออนะอัมมูเนี่ยบ้านเราแกคือเสียมือว่าบูตาดอตาลาพิกบูปัดเจเจมวยยาเต็มบ้านนะก็เว้ยพอดเออเดี๋ยวเอาเราเมันเอาหลอกพอดูมันเอามิวเลยได้พอมีพอที่วิวเลยได้ไหมมือขึ้นเลยมือขึ้นเราลีน่าอยู่นะอันมีว่าพาร์ตี้พาร์ตี้เดียนะปวดนะคือตลอดนี่ดีพาร์ตี้ดีล็อกก็ทเวดบ้าเลยนะนะพอจอดด้วยจอดเชียร์ล็อกก็ทเวดในเมียด้วยพาร์ตี้เล็ดบุยบ้าเลยได้แต่มีนิมิวนะแกเล็บอยากพาร์ตี้เกลี่ยด้วยได้นะบ้ามือคนละดีเนี่ยนะพาร์ตี้ดีนะแต่ไม่เนื้อตาลอซาแต่ไม่เนื้อชมุดดูซาในมิวนะนะบ้าขาดเจนมวยดีพาร์ตี้ดีกลายยังมันนะอ่ะคนมีมิวดันมีซูมีปาร์ตี้คือซูดบาลบลีดบาดเวดาเนาะปาร์ตี้คือกิยานซูดาเวนเนาะว่าจนตัวดูจะเจ๊เจ๊เนี่ยซาดีดอยยันเนาะตัดที่บาว่าปาร์ตี้ไอ้ปาร์ตี้กินดับบล็อกเนาะเนาะว่าหน้าว่าซาดีดอยยันเนาะบางมือหน้าว่าซูดาพูดแค่เนี่ยเปลี่ยยันเนาะตอนบอดี้ว่าปาร์ตี้นั่งเรียกว่าเตะชูโรซาลีนะแกพอดูเต็มมีมิวเวนเนี่ยเวดาบางมือหน้าได้เรียกว่าพอดอกลูเนาะเป็นมีปาร์ซาเรียกว่าคือขาดาโพเนาะมูชูนองกิซี่เนี่ยปักบ้านเหนือกว่าปักบ้านเหนือว่าได้กินว่าว่าเสดผ่านเนี่ยบางมือหัวเลยพูนองกิซี่พันมีปาร์ตี้คือเนี่ยเนาะพาร์ตี้ตากูบากูเซตาเซตาบ้าอุดมีอาสอนเนาะพาร์ตี้เนี่ยแกให้หลอนซื้อเนาะแกแน่ซื้อเนาะแกโซโล่แน่ลุนซื้อก็ขาดเดี๋ยวก็มีความเยอะเนาะท่าเดียวคนเนี่ยเปียพาร์ตี้กี่เนาะตบบอลซูโกซาโกนเนาะว่าพาร์ตี้เนี่ยเพลย์เดอะเพลย์นะว่าวันที่แค่หน้าหลบได้อะพาร์ตี้เดี๋ยวแกจะมีมิวเนี่ยพาร์ตี้นั่งเซตเดี๋ยวคอลล์บ้าพาร์ตี้จอร์ซินเนาะตะโกนอะไรนะว่าถือต้องมาดีหรอเนี่ยว่าเกียร์เนี่ยเดี๋ยวจะขวานะว่าออร่าขวานแล้วเดี๋ยวซื้อให้กูหล่อเลยนะเอาไว้เพลย์แล้วเนี่ยว่าเกียร์เนี่ยหน้าหลบได้ยังไงเดี๋ยวพาร์ตี้มีมีมิวด้วยน้าวหนาวด้วยด้าคนในที่บริเวณสกินนอนบ่อยอยู่แบบมีมิวในสระกันน้าวหนาวด้วยมิวในเกลเซียด้วยด้าในเกลเขียวด้วยด้าเล็กเขียวแล้วพอดูเล็ดตาจะตัดตาหันยันเลยด้าเดียวอือด้ามีเล็ดตาหันยันตาหันยันแกมีมิวในเกตเต้ก็ตัวซีโครซูวันเนี่ยพอดูวันสิ้นดาวพูดในเกตเต้ก็ตัวโครคลีปัสซานอ่ะบุลลาร์ดิลล์ล์ว่าดามีล์ทับบุมมาพูดแล้วแกพอดูพอดู
ว่าจานว่าปาร์ตี้กินเอาไว้ให้เกทอเลยหินเนาะแกพอดูขอปาร์ตี้เจ๋วว่าปาร์ตี้กินตาโพต้าหลิวไว้ตอนบอยเล่นนะเนี่ยปาร์ตี้ดีเกตเตกตัววัดตาโพต้าหลิวเลยอะเกทอฮิวเอตาบุมมาพวกเราเนี่ยแต่ว่ามานี่เนาะแกบอกมึงว่าจะมีนิมิโอเดียอีเดียซาเล็กเวลาซาพอดูจอดดูดจอดเฉยเฉยนี่ด้วยซาเกลขาวยูโพลีลุนโอเคเวทตักเควดควายเวลาตัดเดียวคนเนี่ยจอดดูดจอดเฉยเฉยมุมไม่ให้กอดเนี่ยแต่บอลนี่ตั้งแต่คือขาวยูโพมหนาวโพเพตัดเดียวมันจะเตะเปียกวันเนาะเดี๋ยวเราหนาวเวสิสเนี่ยเลวเสือกันเนาะรวยเดือดรวยเดือดรวยเดือดตัวเพชรแดงในมือบ้างหล่อมือโบกหล่อนี่เราก็เจอเคลื่อนหมอดูพอดูหมอพาร์ตี้ด้วยซาขุนตาตลอยหล่อตาซาเดตาเพื่อนหล่อว่าขุนแฮกเคดอพาร์ตูเลยบางมือตาตันนี่ลีเดอร์เนาะแต่ให้เลือกขุนตาเนี่ยตาเคดอยืนหนาขึ้นนะเราพอโดนป้อนขุนตลอยปูพับใบอ่ะเหมือนเนาะดีสัพพาร์ตี้กว่าปูใจบ้านขุนหล่อดีบ้านหาคนยากเกตเทนเนาะว่าเหมือนตาเล่นมาคือมาสิหาคนยากที่หนอดินเนี่ยแต่บ้านลมมาปุ่นบ้านลมรู้ตาพมแม่ทิ้งเทนตัววันอ่ะตาเนี่ยตาพมตาพมแม่บุ้ยคลิมนาคลีเนี่ยตาไม่รอดเฮ้ยแล้วนะเนาะแกพอดูจะมีมิวกินเนาะพาร์ตี้ดีก็มาเจอในซื้อเนาะคนที่สอนเดินเล็กคิดเล่นระดับตาเด็กที่ว่าตาเปรตตามือข้าเส้นพันแต่ให้มาสมมาเสร็จในซื้อวันเนี่ยพาร์ตี้ก็มาเจอในซื้อเดียวกันคนจะมีมิวกินเดินนักขุดตลอดในซื้อมาไม่ได้บ้วนเนี่ยพาร์ตี้ก็มาเนาะพาร์ตี้ก็มาแล้วเว้ยบ้านเมืองพาร์ตี้กวนนักขุดตลอดเนี่ยพาร์ตี้ดีบ้าซื้อบ้าสารล้อคอยอยู่นะพาร์ตี้ดีแต่แอดดอแผลคือเลือดซอยอยู่นะบ้านเมืองซื้อตลอดกล้วยดีพาร์ตี้มีหมากดีเนาะบ้านเราก็บ้าจ้าเจนนะแกมีมิวและท้อบุ๋ยว่าสารเล่นเดียวดีเนาะว่าเลยท้อไปอุบัติสาเบียวอันเดียวอันเดียวตลอดพอแล้วว่าปุ๋ยเพลมาปลอละมูมูนอชินอุบัติสาเข้เข้เข้นะเตะเปียวมาขาเลยตาเกตากลุ่นนะแกสามมือนะฮะตาให้ออดาเพย์เพย์ไปนี่เนาะพาร์ตี้เนี่ยกว่าเข้แก่แก่ที่มีมิวเนี่ยพาร์ดเลยมือนาตาเข้มาเปล่าคือขาวตาโพตาลีดีตาเดียวเนาะไปมีบ้านตัวละโต้ไปมีตัวในบ้านน้ำมีวันเนาะไปในกาแฟคือขาวตาบุ๋ยละตาเดียวว่าเวสเซโอโอโอเนาะบาเปียขนนารีเบลเบลควินนารีบาดีแก่พอดูจะมีเมียนักเตะกับตลอดบาซาร์นะเนาะตำรวจด้วยนะจวบบุญเนาะฉลองวันเพื่ออันเด็กปานเข้นำมาปอปิลี่ปิลี่ดีจะแค่เกี่ยวก่อนกับที่เกลี้ยก่อนมาเนาะว่าตำรวจเวสเซพอดูพาร์ติเซอร์เนาะท้อว่าได้ปัวบุญเนาะเลี้ยท้อบุญเนี่ยขาวตาพอตาลีเนี่ยนี่เบลเมียยันนะเนาะมียี่เนี่ยเนี่ยคิดดูเสียดูเนาะชอบมีเนี่ยแต่เบคีบีเนี่ยเนี่ยเนี่ยเบลยูพอลีลุนอยู่แค่เสียดผ่านมือแต่เต็มนะเนาะแต่พอตาลีเดนเนี่ยดีบารามีออเดนตูเนี่ยเบลสอนนะเนาะแกพอดูแต่มีเดียวดีไปบาลีอาเซนนะแต่พอฉันนาริชิบเลลีเดตอนบ้านเวสเซนเฮ้เกวันนี้เนาะเฮ้เกตีรอบเดียวแกพอดูมีเดียวดีปากกาชูบาจัดตัดหนังยาหรอกนะแกมีเช่นเดียวกาปานมือวัดด้วยนะตอนบ้านบอสเนี่ยเลิกโคสโคเลตแถชุดแถแล้วนะตอนบ้านเนี่ยกรอนเฮนนาคาเนี่ยการเนี่ยตะการเนี่ยการตีนี่เนาะตอนบ้านการเอาแหวนเดือดตีบีเนี่ยว่าตาโอมาการชิบเบลคีชีอย่างนั้นนะว่าการชิบเบลคีชีพาอาวาซึนนะเนาะแกพอดูตาเพจตาเนี่ยตาดูดอทารีบอนะไปฮีคีเพื่อเดี๋ยวไปมีออเดตุ่มเบลสอนเนาะแกตีมีเดียวได้ปัดตอกโกลาเจ็บหัวเนาะป้าบ้านหนูคนละพาร์ตี้เนี่ยกว่าได้มือเดียร์ฮาร์ดอนเนาะว่าจะจอดดูหรือจอดเฉยเคียร์เนาะเดี๋ยวนี้ไปเตะเตะมาป้ามึงเอาไว้ให้เลี้ยงบัวอัตตุบ่าวไว้ตั้งแต่ครอบครัวเดียวไว้ปลีอะไรยินน่ะน้อยเนาะพาร์ตี้เนี่ยแต่เดี๋ยวเราโพสต์อะไรตั้งปลีอะโดดเลยวะป้ามึงอัตตาเมียปลีอะโดดเลยเดี๋ยวนี้เนาะป้าตอนนอนเนี่ยเมียปลีอะโดดเลยเดี๋ยวนี้ไปเตะมากระลาฮะตอนนอนจีเต็มมือก็ประตูก็ประตูตอนนอนสู้นอนซะละเปิดตื่นแล้วปลีอะโอ้ยล่ะเดียวคนเนี่ยพาร์ตี้เนี่ยเดี๋ยวดูชุดเอาไว้พาร์ตดูเลยพาร์ตพุ่งดูความขี้อาสันเนาะตอนนอนเนี่ยพาร์ตี้เนี่ยทั้งดูว่าเสียคนเลยเข้ยนะกว่าเลยพุ่งดูความขี้เนี่ยแม้แต่เนี่ยว่าอู่ว่าท่าอู่ท่าปอนเนาะอู่ว่าท่าอู่ท่าปอนท่าอู่ท่าปอนตะกลิ่นเลยว่าดูซาดูด้วยภาษาสุภาษาเนี่ยเนาะดูก้นโลดูกระลาด้วยภาษาสุภาษิตเนี่ยเนาะอู่ว่าเข้ยเนาะพุ่งดูความขี้เด็ดที่บ้านเนาะจอดูจอดเฉยเนาะแกวันที่ลงวันที่สิ้นเดือนกว่าวันที่เนี่ยอ๋อเนี่ยปวดนะพาร์ตี้บ้าปอนนะเอาว่าสิอ๋อพาร์ตี้ดีเราไว้กระเจ้าก็จะแขวนนะน่าจะแขวนอย่าจะแขวนเราเดี๋ยวแกพอดูจะมีนิมิโอเดมือหน้ามือหน้ามือหน้าตาเข็บอยู่ห้องที่ตัวด้านมีนิมิโอเดไปมีช่วงว่างจะได้เจอนั่นซื้อมีบ้านสามีเนี่ยมีเขาเนาะแค่มือชิดออกมาประกาศสารตัดได้เคลียร์ว่าจะดูจะเฉยดีตาเอาละหมูนั่นจะเพรย์เนี่ยนะป้าเต่าเราเจ้าหูดำมีอย่างนี้แล้วนะทีแรกพอดูควาเคียนมีเราเนี่ยพาร์ตี้เนี่ยเท่าด้วยโครนแค่นั่นเขาด้วยกลัวนี้เนาะตีลงได้กลัวคลีบขาเลยเต้าตาปอกกลัวคลีเนาะเพ่อเขาได้เพ่อเท้ากูกลัวบูดเราดูขี้กระเทาะเนาะเพ่อเขาเท้ากูกลัวบูดเราดูมาเอาเวต้ากินยาวานะเขาตีลงเข้เนาะเราเต้าตาปอกนี่เปลี่ยนเนาะแต่ตอนนั้นนี่ก็ขอกว่าเว้ยเนาะตั้งมือข้าเดียวตาเฮียเฮียเนาะมีเฮียดิขาล่ะมีเฮียวันที่ตัวบ้านเราไม่บ้างตะกูตะกอดอ้วนเนาะตบลองตีลงไว้วิบันดูอุปยมีอุปชาเลยจ้องนั่นเนาะตบลองปานไว้แป๊บลุ่นเนาะแป๊บลุ่นผัดทอดคนในเพียข้อที่นี่เข้เนาะตบูได้ยินแล้วก็ปานเนาะดีจอดมีฮีโร่ซิมตาน้อยแต่เจ็บหัวเดียวมาเราไปเข้นะพาร์ตี้เนี่ยบิลล์มิลล์เข้นะทอลล์มิลล์เข้เข้นะทอลล์มิลล์ยินก็มีภาษาเช่นนั้นนะอาจารย์เรียนเตยเยอะเตยเยอะนะ
lư tam mư kha đà đi nè pam ngan nơ ba wa nya chu phi nya lơ ba nya he lo ba đó tao tao ne ko ba o nó te min mo la ke he la ma tao nya ja lơ nó đi sa li nya pu ku hi so nè nó phati phadi nè nó we bi lo me sa khe khe na ku ne do ra lo nó ke na we ta po ta li sa nè chop ko ne ta he so lơ a ji nè ta he so la ji nè sa pra pra sa ko pho ko pho pho di ta he ko cho ra ji lo nè na ta he so do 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 bu ba sa lơ ba nya kan si nya kan na hu ya zơ nè nó awe he da ko yo ku yo na party ni bi me sa khe na party di bi la me sa na ge se de na ku di do wa se be se lo na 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 hu wa na de lo na me le cho do do lo che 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 ni mi ga sa sa kro ko kro kro na na party ni si nyaw da li na ta da de de he di lo ti li na na cho mo na ta bo na ta he tho he tho he he ti lo pe de pu pha ko pu lo ta pha kwa the ta pho ta lo na di wa o na ba tho nya cho nya kha na pro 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 na ở đây này qua đa chung mày hoặc nhau milia thế nào nào, tao bảo này party party này nó cho đồng mày ra cái yo wet thiệt đi wet chót thì mà ra chứ nào nào, tao thật đi su yêu nào nào, chu su kri nào, su chu bo bo phát thọ chi nào nào, tao bri vào nào, tao mưa khát đi nào, tao ông về nào tan nhà cả cái gì mà nào, prap prap pa ông về lo cái đó pa sa vui lo do pa to ba to ba này nào, qua đa này bui qua đa tao đi tao bri vào nào, tao làm milia bột khám nào, milia bột khám nào, tao cái ba cái im nào. Qua ta đã đi nè ona khê khê ta mi qua khỏi lỗ là đi party nè bị mi ra khê nè nó nói party nè cho là mi ra cứ vô cứ vào qua đó phá loại cờ lơ pep lô khôn nè nó phá loại pep lô khôn nè bây giờ loại lô lô ở đây phe ta đã đi nè ô nè nó qua phe ta đã đi nè ta đi lọt tàu lẹ lọt tàu nè party nè khảo đâu nè khảo về thì nè nó lực lô ô thì nè nó ta có bớt sú sơn nè nó tâm mi lơ ở đây bà cụ bảo nhau kêu là ta có bớt sú sơn để rõ là thò mi lưng nè nó có nhà cái thoát chi cái ư nhà cái tết tơi nè cái là thoát cái thoát chi biết qua bùn này lâu mà bên này nè qua mi lơ cho đồ cho chơi chơi đi nè qua ba bên này mi mưa phơi mưa cho nó xuống nó xả đi nè và khắc lô này cái ba đi nè cái nhà cái đi phơi chi khô nè quay kia nè phơi chi khô nè quay được phải đi nên là cầm nào lấy rồi mưa nào bắt mưa nào ta kẹp bảo phơi mưa được qua mưa rồi à rồi bộ đồ sa khảo đã tạm mưa khát đi nè nên nhàn tè hết hết luôn là đi nè party khá liền rồi quay party nó khảo đó nó khảo bút đó lên với bút cho đôi nó cho chị chị nên cho đôi là cho chị chị nên qua mình ra đi cô đi cơ với bắt đầu là rồi nào nó quay xe kia nè bia vậy hế bút đâu bút đâu alo chị vậy alo chị vậy đó đều là party đó cả nhà party khá đi bắt đầu party qua là bút sao này đi bắt đầu ta đặt đi này đi mít xì ba ba đi bắt đầu yoga cả luôn nha ta bắt đi to nào rồi nè nó lấy khi lên là nó ta hay mà số mà sẽ như sưu bút vào rồi quay đầu party này đi rồi nó xì nó đã được khỏe rồi qua quay xe kia nè ở đây là đều party nên khảo bút đó lên rồi à khảo bút rồi bút đâu rồi ta đợi cái tàu vaccine phát đó, nó tên mình là hay mà được mà phun là hay mà người mà qua đó mình đó, hay ở tuổi học là hay mà chú mà cha và cô và con nhỏ đó, ta sẽ phát hiện ta bắt lỗ bao nào, nó qua cái mình xin mà xin mình nên mà xin tiền ở đâu đó, ta bắt lỗ xuống nhà sau nhà mà ta sẽ phát hiện được, và để bảo vệ và đáp ứng này, bảo vệ đáp ứng này cái này ở nó, party mà nó mi có lo cái nào nữa, bấm nữa party này, để bảo là cho nó ta cái đó chỉ bên này, qua qua party này, nào qua party này bua cái gì lên nữa. Tao bảo quay xe test qua đi miền nỉ luôn nè, test qua các bạn lướt các bạn lướt phá phong mưa qua các bạn lướt tận nari bê bê bộ đó lướt kinh nari nè, lướt qua bùn này na khu ta ở sao nữa, qua ta ở sao bê qua mình lọc lọc cái nhau nè nè, cứ ra cứ đi đi ra phá cổ phá bùa cho nên nè, cứ sao lọc chỉ lâu mà nè. Bọn này cho đồ là cho chị lừa phải đi để ta cứ nè cứ lừa xỏ đi mà đuổi ra à lô cô là phạt độ ta đã đi nè lừa đi đuổi ra ta xì đi để xì lừa xì bây giờ phạt độ đuổi ra ba là phạt đi lô khí ba khả tao ta bỏ khả này đi nọ phải miếng ba phạt đi miếng ba tay là ta có tôi là đi xì khí blood blow mà nọ đi đâu bằng người kẹp vào con nhau nè nó xì vui nè nó cứ đi nè cái lão đi nọ ba khả là phạt đi lô khí tao ta bỏ nè cái lão này lão bê prà đi đâu đó cái đó là nè mà xì lọt thu lọt yêu nọ đi đâu qua đó xì khí gì xì nọ si wa da bak te ma si ki blood blood ya ni le ka ta ro go ni to lo wa na a kho ni ba kha le ni ti lo kwe lo no wa na na khu lo kwe lo si de pha ya di ni ta ba lo ko le ri da ta ba di no po do no party ni sin na wi li na na wa mo na wa sin te so ko da da na te ko so ko o ti lu mu wa na kwa da no ka si ba na we ta di ni o ta nya no o da nya na bo ko lo ro pe ni sa ka lu ka na ta o ta le yi ba na ta ma ni lo o ta le wa si pha ni la mu pri pra ba ba si gla na na qua đó ta kể chi nữa về khó lo nhà thay nhà đập bà khó lo nhà phải lấy chi nữa nó tao mà xin được lấy qua rồi nó lấy qua dễ bự đâu mà ta xí liền nó kẹp vô độ và kẹp được không ta treo nó
ta phê ta mà đều quỳ đầm to lì đôi ta ta bọn nào quên xin này hey kì quên này nọ hey kì kì tì lo bê hi lo đi hey kì chỗ ai ta nhắc cả ô bê tự ai đặt cả kì cả nọ là ta phê ta cái bờ qua kì cái bờ qua nên quỳ lo nọ bọn hey kì tì lo đi ô đâu ai tên ni ta sao tên ni ta sao nọ ô ni giờ lấy party party này lấy ta cơ ta cứu là sao chứ nọ là suy chờ là bậc ta tên mà là suy chờ là bọn nào phát qua phu sao bu phu đều quỳ lì nọ để bao giờ ওরা টাকা টা ক্লোজা না পালা সালে নিয়া ব্লড রাখলে খু খারা লো মগলা লে খে না বাসা সঙ্গে তা পিতা মানে কে রা তার ব্লাই দিয়ে মানা কলে খারা না পে না না লু মগলা রে তুমি মিয়ার বালে ছো লো ফুজ হই না ওয়ে চি ল লে ওলে ফুজ হয় না ক ওয়ে ভাটি ওয়ে ভাটি পাটি আনে হুম পাটি আনে কো অবিয়া ডব্লিউ ইয়া খে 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 তো বিয়া খে খে না তা হে ঠলে বুঝে ফটো দোবে ল পাটি পাটি নি লে ঠলে দা বালে ফটো না নে হে ল পাটি দি তা কি তা ক্লোজ আর মিমিয়া লি আছে না দা đã mi bài party đồ sa ô đồ sa ta cơ ta clu mà sa sa đồ đã à khôn sa chung mua sa này đồ đã sa cái khứ khá đó lơ một là lê khó thể nó bẻ một là lê phu một là lê lu lu nữa đã đó à lê được plan đi đã đó à khôn sa chung mua sa sa cái quả khứ là cho đốt là cho chị chị mình chung mua chung mãi là phật party mình này ô lên nhà mình này clear chị vừa ta lo ta clear này quá gì rồi mà nào phật độ nó party đi hè ô lên này mình nhà này party thì là tiêu vân nó bơm bơm gì mà nó là tiêu vết sume clo cái bàn mình nó lê phu một là lê khó thể đi party di telia man non blob blobano basa sana ki di pata lo si pani di dia phu na hu na hu ta salo di banata lo pani ka chu ye da ta pu di pu do chu do wai banam ya party do ya pele da pele gi pele wala di ta ta gi ta wa di ti thwe kwa thwe wa ji ya zo na no a kho ni mi myo ne le ta ke le di me na wa da sa he and doctor porter pon ni da da party ti mi myo ne me su me ba le ne da pu do no ka khai de ba ta chu ka ba te ma wa su bu su hu wi na lẽ lỡ ta giờ nó cứ cứ đôi ta mẹ cô mẹ kể được cô nhận trẻ bấm nuôi mình lấy cái ta chú khai đi thì đôi lòng nản đôi lòng bấm nuôi phụ mặc lại lên ở lều với na bây giờ có được bạn à ô bây giờ có được bạn mình lấy về và ta lo đặt tòn là phải lấy qua lò huyền đặt tòn này cô là thi hoa huyền đôi ta thi hoa huyền tòn là ta chú làm mà nó à khôn là nên suy mình là suy mình là qua kia là qua thua nên suy cái ba bao lo là cô sợ cô tòn đi lò à khôn là mà lấy ta cô khá nó đặt trẻ của ta đó mà sẽ để ta bao nhiêu làm gì à mình mình ua gì mà có lo sao vậy มึงล่ะอย่าชี้อ่ะตาติมีเมียวดะนิซึมิแลตะโกคันเฮเนาะพูดุตะเลบะบาซาซันนะแกพูดุเลเนเปียนซึกเลเนาะพูดุเลมะเลมะกุเนาะติมีเมียวพูดุเลเนเปียนซึตะเตียวเอาวะกวาซาเออนะกวาเลนันเซพาร์ตี้เนาะติมีเมียวดะตะเมยอรามะเลซามีบะเลนะซากเลเนาะกวาวะเตซอกอนายาฮอยายาอูลาดิแกพาร์ตี้มีเมียวซากะกีรอดเปียนเนาะตะบอนะพาร์ตี้พาร์ตี้เนเฮกีดะเลฮีเนาะเฮกิเลฮิลาดิกัมพาโอขอกิเวเลวดาตายอรอลานะตัมมียอรอตัมมีโกทอบอดิอเวเซเซเนกเลคือขานะเลพุมงลาลิคอเทนะเนาะเกนันดอปูดอเวเซเฮนะนะบาคาเลจอดอดุลอจอจิชินะนะละพาติพาดิดิอากูคีกุดกูดิปังมาปึดชูบาจะตะเจนะเนาะปะกะเปลโอบูโอซาชูบาจะพาติพาดิดินะเนาะตัมมีโกรอกะดอมาดาอเวเซเซกเลละลอนะเนาะอะคนมีมิวนะจะเตอมิลาตุลอเตกุมุกุมามิมซานะวิซาจูนะเนาะยศิญาลอนะยตะโคดูกะมัดทอบุลอนะปอยตะมินตะดิซายศิญาซอรียาเทตะมินลุปะเตตะลุบละโพละอภิเอชินอรอนะปอมุชิมูกอปออมิญะอุทีลอนะอะคุณะละตอละเตกะมูมาโอดะฮะนะตะมินเมียวเดปากะมาปะตูชูบะจะเพเตเจพุดานะนะอะคุณะเดเมรี่คริสต์มาสนะนะอะคุณะเดจะเชอริเชวานิจะทูพาซังมินาดะบะบะนะนะอะคุณะเบเชอริเชวานิซิลคริสต์มาสลอนะอะคุณะมีเมียวเดตะซะกะตอละลีนะปะกะมาปะตูชูบะจะปวยลอมอสุกมานิโอเคพูดูพูดามอยาซงซิโกวะเดลอนะตาบลูลอ